আসসালামু আলাইকুম everyone, welcome to Raisa Farisa's Activities. So আজকের ই ভিডিও আমার কুনু রেসিপি নায়। আজকে আমি আপনারারে দেখাইমু আমি কিলাখান পাকোড়া বানাই। আমার পাকোড়া কুনু সময় পারফেক্ট অয় না, সো আমি ট্রাই কররাম আর কররাম আর কররাম। আমি লইছি বেগুন, আলু, কাঁচামরিচ, পিয়াইজ আর স্পিনিচের লিফ। সো আমি কাঁচামরিচ অলাখান কাটছি, যাতে একটু মশলা ভিতরে ঢুকে। আর বেগুন আমি ওলা পাতলা করছি, বেশি পাতলা নায় আর বেশি মোটাও নায়, সো একটু মিডিয়াম সাইজে পিস করছি। এখন আমি একটা বোলের মাঝে হাফ কাপ বেসনের পাউডার লইছি, আর ইটারে আমি ছালনি দিয়া ছাকমু। আর ইটার মাঝে অ্যাড কররাম আধা কাপ থাকি কম রাইস ফ্লাওয়ার, যেটা কই চাউলের গুঁড়া। আর এখানে অ্যাড করছি আধা চামচ জিরা, আধা চামচ ধনিয়া, আধা চামচ হলদের গুঁড়া, আর 1 চামচ মরিচের গুঁড়া, আর পরিমাণ মতো লবণ। এখন আমি ই ব্যাটারের মাঝে থুড়া থুড়া পানি দিয়া ইটা আমি ভালা করি মিক্স কররাম। একলগে বেশি পানি দিছি না, কিতার লাগি বেশি পাতলা অই যাইতে পারে। সো আমি এখন অ্যাড করছি আধা চামচ বেকিং পাউডার দিয়া ইটা আমি ভালা করি নাইড়া চাইড়া, যত বেশি ইটা মিক্স করা যাইবো, তত ইটা ভালা করি লাগবো আর কোটিং ইটা ভালা অইবো। সো ইটারে ইলেকট্রিক বিটার থাকলে ইটা ইলেকট্রিকে বিটার দি বিটিং করা যাইবো। আর আমি ইটা উইস্কার ইউজ কররাম আত দি, কারণ আমি আজকে থুড়া করি ট্রাই করমু, দেখমু ইটা আমার কিলাখান অয়। আমি পারিনি, সো আমি দেখরাম কতটুকু কোটিং। দেখতে মোটামুটি ভালোই লাগের, একটু পাতলা অই গেছে, তার বাদেও ঠিক আছে। তো আমি ফ্রাই কইরা দেখরাম ইটা দেখতে কিরকম লাগবো। আমার মসমসা অয়নি পাকোড়া, বাট আমি যখন ট্রাই করছি আসলে ইটা বানানির বাদে বাইরে ইটা অত ক্রিস্পি আর মসমসা আছিল, আর ভিতরে ইটা সফট অইছিল। সো ফাইনালি আমার পাকোড়া 100% পারফেক্ট না অইলেও I am happy, ইটা আমার অইছে, ভালা লাগছে। আর ইনশাল্লাহ এখন আমি ওরকম ট্রাই করিয়া সবসময় বানাইমু। যদিও ইফতারো ভাজা পোড়ার জিনিস কম খাওয়া ভালা, তারপরেও খিচুড়ি থাকলে খিচুড়ির লগে চানা আর পাকোড়া না অইলে ইফতার আমার টাইম কমপ্লিট অয় না লাগে। আজকের ইফতারের মাঝে আছিল খিচুড়ি, চানা আর পাকোড়া। সো আলহামদুলিল্লাহ, ইফতারি রেডি অই গেছে গি। আর একটু পরই আমরা ইফতারের টাইম অই যাইবো গি। আর আমি কয়েকটা ড্রিঙ্ক বানাইছি, যেগুনের ভিডিও আমি করতা পারছি না, বাট আমি পিকচার তুলিয়া রাখছি, ফটো ভিডিওর এন্ডে দি আমি অ্যাড করছি। Thank you everyone. Thank you for watching my video. ইনশাল্লাহ আর একদিন দেখা অইবো।